우씨. 야, 꽃도 보기 좋게 폈네. 개구리도 있어? 구리구리 개구리. 저긴 어딜까? 어이. 여수는 좋은 곳이야. 꽃들. 다리 떨린다. 아이고. 여기서 이제 내려가는 거야. 이제 다 내려갈 수 있어? 어. 손 안 잡아도 돼? 응. 좋아. 내 이름은 부르지 마세요. 이름 공개하면 안 돼. TV? 젖줄 TV? 사모님? 네, 왜요? 쓸데없는 질문하실 거면 나가세요. 이야! 거미줄? 이 옆에 거미줄 있어. 바닷가. 그래, 이거지. 에메랄드네, 에메랄드. 어우씨, 깜짝이야. 하늘도 맑고. 호이. 이야. 야, 여기는 숲속이다. 뭐지? 달그덕 소리가 나는데? 같이 가. 잡아줘야 돼. 여기 바로 계단이랑 똑같아. 아이고. 유리병이 많네. 유리병? 유리병 바다에다가 쓰레기 좀 버리지 맙시다. 맞아요. 난 버린 적이 한 번도 네. 이야, 이거지. 씨. 어이? 야, 근데 카드 줄래? 유리 같은 거 있어. 이름 부르지 말라고. 유리 언니? 네? 손 잡을래요? 네. 오씨. 오른쪽에는 카드를 바다 들고. 냄새. 점점 바다 냄새가 나고 있어요. 와, 바닷가 소리, 파도 소리 이거지. 옆에 카페. 제 펜션이야? 굴껍데기 보인다. 굴껍데기. 굴떡 껍데기. 자, 미역이 있어요. 바로 앞에. 이야. 벌레들이 기어다녀요. 어디? 여기 무슨 벌레 이런 거. 여보 이런 거 무슨 벌레야? 막 검은 거? 힘들어. 이것도 뭐 이렇게 막 기어다녀. 물이 야, 여기는 거의 성인인데? 물이 엄청 깨끗하진 아닌데? 이건 무엇일까요? 이게 왔어. 가만히 보고 시원해. 읍지구! 덤비샘. 망했다. 물은 되게 좋아. 제대로 물 먹어라, 아주. 얘가 그나마 방어막이네. 야, 이거지. 야, 이게 진정한 여수지. 어우, 씨. 아, 내 발. 내 바지에 다 적혀있네.